بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ސުބްޙާނަﷲ މީ ވަރަށް މަތިވެރި މާތްވެގެންވާ ޒިކުރެއް. ރެޔާ ދުވާލު އަޅުގަނޑުމެން އެތައް ފަހަރު ނަމާދުތަކުގެ ތެރެއިން އަދި އެކި އެކި ޒިކުރުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ގިނައިން ކިޔާ ޒިކުރެއް ސުބްޙާނަﷲ މި ޒިކުރަކީ. ވަރަށް މަތިވެރި، ވަރަށް މާތްވެގެންވާ ޒިކުރެއް. ސުބްޙާނަﷲ މި ޒިކުރުގެ މާނަ އަޅުގަނޑުމެންނަށް އިނގޭތޯ؟ އަޅުމެން ކޮންމެ ފަހަރަކު ސުބްޙާނަﷲ މިފަދައިން ކިޔާ ހިނދުގަ ހަގީގަތުގަ އަޅުމެން މި ބުނަނީ، އެންމެހާ ޢައިބުތަކާ، އެންމެހާ އުނި ސިފަތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަށީގެން ނުވާ އެންމެހާ ކަންކަމުން އެ ކަލާނގެ ހުސް ޠާހިރު ކުރަމޭ. އެއީ ސުބްޙާނަﷲގެ މުރާދަކީ، މާނަޔަކީ. އެންމެހާ އުނި ސިފަތަކުން، ޢައިބުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސް ޠާހިރުވެ ވޮޑިގެން ވާކަމަށް އަޅުގަނޑުމެން މި ބުނަނީ ދުލުން. އެމީ މަތިވެރިވެގެންވާ ޒިކުރެއް. އަޅުގަނޑުމެން މި ޒިކުރު ކިޔާ ކޮންމެ ފަހަރަކު މި މާނަ ހިތްމައްޗަށް ގެނެސްގެން މި ޒިކުރު ކިޔުމުން އޭގެ މަންފާ، އޭގެ ފައިދާ މާ ބޮޑަށްވެސް އަޅުގަނޑުމެންނަށް ކުރާނެ.